수면 무호흡증과 코골이를 개선할 수 있는 스트레칭 말씀드릴게요. 첫 번째는 목 스트레칭이에요. 목 앞 근육 스트레칭은요, 가슴에 손을 대시고 고개를 뒤로 쭉 젖혀주세요. 이 자세를 10초 정도 유지해서 목 전면부의 근육을 늘려주시는데요. 혀 주변에 목 전면부 근육이 뻐근할 때까지 해주시면 되고요. 후면부 경추 스트레칭인데요. 두 번째는 턱을 당긴 상태에서 뒷목을 잡고 아래로 10초 정도 꾹 눌러주세요. 이 방법은 상부 경추를 안정화시켜서 수면 무호흡증에 도움이 될 뿐만 아니라 일자목 교정에도 효과가 있어요. 두 번째는 익상근 스트레칭입니다. 우리 턱뼈 안쪽으로는요, 익상근, 한글로는 날개 모양근이라는 근육이 있어요. 턱을 아래로 잘 벌리게 하고요, 혀뿌리 움직임에 도움을 주는 근육이에요. 입안에 손가락을 넣어서 마사지하는 방법도 있긴 한데요, 이건 좀 어렵고 귀찮기도 하니까 다음처럼 해보세요. 외익상근 마사지인데요, 이 광대뼈 아랫부분을 입을 벌리면 튀어나오는 데가 있는데요, 여기를 누른 상태에서 입을 벌렸다 닫았다를 반복해주세요. 내익상근은요, 내 손가락을 붙여서 볼에 대고 엄지손가락이 턱 밑으로 닿는 곳이에요. 여긴 좀 아픈 부분이니까 살짝만 눌러주세요. 이 내외 익상근 마사지는요, 수면 무호흡증 뿐만 아니라 연하곤란, 턱 통증, 비염, 또 비행기 타고 귀가 안 뚫릴 때 하셔도 도움이 됩니다.